많은 골퍼분들이 장타에 관심이 많으신데요. 장타를 치시려면 헤드스피드가 빨라야겠죠? 그래서 준비해왔습니다. 첫 번째로 바람개비 연습도구 또는 저항이 강한 연습도구로 모든 힘을 써 연습 스윙 3번 해주세요. 두 번째는 샤프트 또는 저항이 약한 연습도구를 이용해 연습 스윙 3번 해주세요. 이때 본인이 할 수 있는 최대 속도로 휘둘러주세요. 마지막으로 드라이버를 들고 3번 휘둘러 주시고 공을 쳐보세요. 늘어난 거리를 보실 수 있을 거예요. 여러분들 모든 훈련은 반복 훈련인 거 아시죠?